이르되 내가 모태에서 알몸으로 나싸온 즉 또한 알몸이 그리로 돌아가올지라 주시니 또 여호와 시여 거두신 이 도 여호와 시오니 여호와의 이름이 찬송을 받으실지니다 여기 1장 21절 이르되 내가 모태에서 알몸으로 나싸온 즉 또한 알몸이 그리로 돌아가올지라 주시니 또 여호와 시여 거두신 이 도 여호와 시오니 여호와의 이름이 찬송을 받으실지니다 여기 1장 21절